펭귄을 만났습니다 오늘따라 더 펭귄같습니다 넥타이를 해서 그런가 귀엽습니다 사막녀우를 보았습니다 사막녀우가 브이를 할 줄 아는군요 뽀뽀도 할 줄 아는군요 윙크도 할 줄 아는군요 대단합니다 너구리를 보았습니다 너구리도 윙크를 하는군요 자기를 보았다고 생각하는군요 역시 너구리입니다 쟤는 다 죽어보이는군요 다큐멘터리야 트와이스의 동물의 왕국 다주가 신발을 신습니다 저는 호랑이입니다 또요 다큐멘터리야 다큐멘터리야 이제 뱁뱁에